އައްސަލާމު ޢަލައިކުމް. ދިވެހިބަހުގެ އެކަޑަމީއާ އަދި މީގެ އިތުރުން މުޙައްމަދު ނަޝީދު ނުވަތަ ކާނަލް ސާޔާ އަދި މީގެ އިތުރުން ޢަލީ އަމީރު ކިޔަވާ ދެއްވާ، އާދެ، އޮންލައިން ވާހަކަ ދެއްކުމުގެ ހާއްސަ މި އޮންލައިން ހުނަރު ދަސްކޮށްދޭ، ވާހަކަ ދެއްކުން ހުނަރު ދަސްކޮށްދޭ މި ކޯހުގެ ބައިވެރިންނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑު އަޙްމަދު އަނޫޝް ތިބޭފުންނާ މި ހިއްސާ ކޮށްލީ އަޅުގަނޑަށް ވޭތުވެދިޔަ މާޒީގަ އެނގިފަ ހުރި އެއްޗެއް ތިބޭފުންނާ ހިއްސާ ކުރުމަށްޓަކާ. އަދި ތިޔަ ދަރިވަރުން މި ވާހަކަ ދެއްކުމުގެ އޮންލައިން ކޯހުގަ ކިޔަވަމުން ދާއިރު ވިސްނަންޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އެ ވިސްނަންޖެހޭ ކަންތައްތަކުން ކޮންމެ ބައިވެރިޔަކު ވެސް ނުވަތަ ދަރިވަރަކު ވެސް ވިސްނަންވީ ތިމާ މީހާގެ އަމިއްލަ ސްޓައިލެއް ނުވަތަ އުސްލޫބެއް ނުވަތަ އަމިއްލަ ގޮތްތަކެއްގެ ތެރެއިން ވާހަކަ ދެއްކުމުގެ ހުނަރު ތަރައްގީ ކުރުމަށް. އެ ބޭފުޅުން އެ ވިދާޅުވެ ދެއްވާ ޢިލްމީ މަޢުލޫމާތުތަކުގެ އަލީގަ، އެ ކަންތައްތަކުގެ އަލީގަ ތިމާ މީހާގެ ވާހަކަ ދެއްކުމުގެ ހުނަރު އިތުރަށް ތަރައްގީކޮށް ކުރުމަށްޓަކާ. އާދެ، މިއަދު އަޅުގަނޑު ތިބޭފުންނަށް މަޢުލޫމާތު ހިއްސާ ކުރާނީ ވާހަކަ ދެއްކުމުގެ އުސްލޫބެއް ނުވަތަ ސްޓައިލެއް ތަރައްގީ ކުރުމާ ބެހޭ ގޮތުން. އާދެ، ވާހަކަ ދެއްކުމުގެ އުސްލޫބެއް ނުވަތަ ސްޓައިލެއްގެ ވާހަކަ ދައްކާއިރު އޭގެ މާނަޔަކީ އެމީހާގެ ވައްޓަފާޅި، އެމީހާގެ ގޮތް، އެމީހާގެ ބްރޭންޑް ނުވަތަ އެމީހާގެ އައިޑެންޓިޓީ ކުރުގޮތަކަށް ދަންނަވާ ކަމަށް ވާނަމަ. އާދެ، އަޅުގަނޑު ހަނދާނަށް އަންނަނީ The Art of Public Speaking މި ފޮތުގަ ސްޓީވަން ލޫކަސް އާދެ ވިދާޅުވެފައިވޭ މައިގަނޑު ކަންތައްތަކެއް، ހާއްސަ ގޮތެއްގަ އުސްލޫބުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ކަންތަކެއް ފާހަގަކުރައްވާފަ. އޭގެ ތެރޭ މުހިއްމު ކަންތައް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އޭގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އެ ލިޔުންތެރިޔާ ނުވަތަ ސްޓީވަން ލޫކަސް ވިދާޅުވެފައި، ވާހަކަ ދެއްކުމުގަ އަޑު އަދި މީގެ އިތުރުން ވެސް އެމީހާގެ ހަށިގަނޑުގެ ހަރަކާތް ގެންގުޅޭ ގޮތް. އަދި އެކި މީހުންގެ ގުދުރަތުން އެކި މީހުންގެ އަޑަކީ ކޮންމެ މީހަކީ ވެސް ތަފާތު މީހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ މީހެއް ވެސް އުފައްދާފަނީ ތަފާތުކޮށް. އެހެންވީމަ އެމީހެއްގެ ގޮތުގަ ވަކި މީހެއް ކޮޕީ ނުކޮށް، ނުވަތަ ވަކި މީހެއް ބުނީމާ ވަކި ގޮތެއް، މާނައަކީ ވަކި ގޮތަކަށް ކަން ކުރުމުގެ ބަދަލުގަ އެމީހެއްގެ އެ ނެޗުރަލް، އެމީހެއްގެ އެ އައިޑެންޓިޓީގަ ކުރިއަށް ދިޔުން އެއީ އެންމެ ފަސޭހައިން އެކަން ކުރެވޭނެ ގޮތަކީ. އެހެންނަމަވެސް ހިފަހައްޓަންޖެހޭ ހަމަތަކެއް އެބަހުރި. އެ ހަމަތައް ޢަލީ އަމީރު އަދި މީގެ އިތުރުން ކާނަލް ސާޔާ ވިދާޅުވެދެއްވަމުން އެ ގެންދަވަނީ ތިބޭފުޅުންނަށް. އާދެ، އެބޭފުޅާ ސްޓީވަން ލޫކަސް ވިދާޅުވެފަވާ އާދެ، މުހިއްމު ކަންތަކުގެ ތެރޭގަ ހިމެނޭ އަޑު އަދި ހަށިގަނޑުގެ ހަރަކާތްތަކަށް ބަލާ، އެންމެ ފުރަތަމަ އަޑަށް ބަލާއިރު ތަފާތު އަޑުތައް އެކި މީހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަޑުތައް އެބަ ޖެހޭ ވިސްނަން ހާލަތާ އެ ދައްކާ ވާހަކަޔަކާ ގުޅޭ ގޮތަށް ވީހާވެސް ބޮޑަކަށް ބައްޓަން ކުރަން. ގުޅޭ ގޮތަށޭ މި ދަންނަވަނީ. އައްސަލާމު ޢަލައިކުމް، އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އަޑު ނީވޭ ނޫންތޯ؟ މިސާލަކަށް މީ ނޫނެއް ނޫންތޯ އަޅުގަނޑު ވާހަކަ ދައްކާ. އޭގެ ބަދަލުގަ އައްސަލާމު ޢަލައިކުމް، އަޅުގަނޑު ވާހަކަ ދައްކާނީ މި މައުޟޫޢަށް، މި މައުޟޫޢަށް، މި، މި، މި. އެހެންވީމަ އަޅުގަނޑުމެން އެ އަޑު ހާލަތާ ގުޅޭ ގޮތަށް، މިސާލަކަށް ޖަނާޒާއެއްގަ ނުވަތަ މިސާލަކަށް ހިތާމަވެރި ޙަފްލާއެއްގަ ވާހަކަ ދައްކާ އިރު، މަޑުމޮޅިކަމާ ހަމްބަލް ނުވަތަ އެމީހާގެ ބޮޑާކަމެއް ނެތި ހެޔޮކޮށް ވަރަށް ހަމްބަލްކޮށް ވާހަކަ ދައްކަން ނުވަތަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަޑުމައިތިރިކަމާއެކީގަ ރީތި ގޮތުގަ ވާހަކަ ދައްކަން އެބަ ދަސްކުރަންޖެހޭ. އަޑު މާ ބޮޑަށް އަޑުން އަޑު ނަގާ ވާހަކަ ދެއްކުން އެއީ މުނާސަބު ކަމެއް ނޫން. އެހެންވީމަ މުނާސަބު ގޮތަކަށް އެމީހާގެ އަޑު ބަހައްޓަންޖެހޭ. އެހެން ނަމަވެސް، ޖުމްހޫރީ ދުވަސް، ގައުމީ ދުވަސް، މިފަދަ އުފާވެރި ޙަފްލާއެއްގަ، އާދެ، އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ މި ގައުމަށްޓަކާ ގުރުބާންވެވަޑައިގެންނެވި އަބްޠާލުންގެ މަތިން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. މީ ނޫންތޯއޭ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަންތައްތަކީ. އާދެ، މިގޮތަށް މީ ހާލަތާ ގުޅޭ ގޮތަށް ވާހަކަ ދެއްކުން. މީ ކޮންކަމެއްތޯ؟ މީ އެ ހާލަތަކާ ގުޅޭ ގޮތަށް އެމީހާގެ އަޑު ބައްޓަން ކުރުން. އާދެ، ވޮއިސް ވޭރިއޭޝަން ނުވަތަ އެ އަޑު ބައެއްފަހަރު މަޑުވެފަ ތިރިވާ ތިރިވުން ވެސް މީ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ކަމެއް. ރޮބޮޓެއް ގޮތަށް ނުވަތަ ޕްރޮގްރާމް ކޮށްފަ ހުރި، ޓެކްނޮލޮޖީގެ ބޭނުންކޮށް ޕްރޮގްރާމް ކޮށްފަ ހުރި ރޮބޮޓެއް ގޮތަށް އެއްވަރެއްގަ އަޑު ބޭންދުމަކީ ވެސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން. އޭގެ ބަދަލުގަ އިންސާނުން ވާހަކަ ދައްކާ ގޮތަށް، މާނަޔަކީ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ވާގޮތަކީ މާ ބޮޑަށް ޕެނިކް ނުވަތަ ބިރުގަނެފަ ހުރީމަ އެއްވަރެއްގަ ވާހަކަ ދައްކަން ނޫނީ އެ ވަކި ގޮތަކަށް ލިޔެގެން ހިތުދަސްކޮށްގެން ހުރީމަ އެގޮތަކަށް. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ހަމަ ރަޙްމަތްތެރިންނާވެސް ވާހަކަ ދައްކާ ގޮތަށް އަޑުގެ ވޭރިއޭޝަން އެބަ ޖެހޭ ވީހާވެސް ބޮޑަށް އެ ހާލަތަކާ ގުޅޭ ގޮތަށް އަޑަށް ބާރުލުން. މިސާލަކަށް މުހިއްމު އެއްޗެއް ހިއްސާ ކުރާ ކަމަށް ވާނަމަ އަޑު ބާރަށް ނުވަތަ މުހިއްމު ޕޮއިންޓްސްތައް ނުވަތަ މުހިއްމު ބަހެއް ލަފްޒެއް ވިދާޅުވާ ކަމަށް ވާނަމަ ތިޔަ ދަރިވަރުން އެކަން އެގޮތަށް ފާހަގަ ކުރެއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، މީ ހަމަ އަޑު. ދެން އެއަށްފަހު އަޅުގަނޑު ބޮޑީ ލެންގްވޭޖް، ހަށިގަނޑު ހަރަކާތްތައް. ހަށިގަނޑު ހަރަކާތްތަކީ ވެސް އެކި މީހުން އެކި ކަންކަން. މިސާލަކަށް ހޭންޑް ޖެސްޗާސްތަކަށް ނުވަތަ އަތުގެ ހަރަކާތްތަކަށް އެކި މީހުން އެކި ކަންތަކެއް މި ގެންގުޅޭ. އެހެންނަމަވެސް އަތުގެ ހަރަކާތްތަކާ ބޮޑީ ލެންގްވޭޖް ނުވަތަ ހަށިގަނޑު ހަރަކާތްތަކުގެ ތެރޭ މީހާގެ ލޮލަށްވާ ގޮތްތައް ވާހަކަ ދައްކަމުން ދާއިރު، މީހާގެ ހަށިގަނޑު މި އަންނަ ހަރަކާތްތައް، އަތުގެ ހަރަކާތްތައް، މީހާގެ މި ބޮޑީ މޫވްވާ މޫވްވުން މީވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. މީގެ ތެރެއިން އަޅުގަނޑުމެން ވިސްނަންވީ ކަންތަކެއް އެބަހުރި. އޭގެ އެންމެ މުހިއްމު ކަމަކީ މި އުޅެނީކީ ޑްރާމާއެއް ކުޅޭކަށް ނޫން. މިކަން އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އެހެންނަމަވެސް، ހާލަތާ ވަގުތާ އެއްގޮތަށް އަތުގެ ހަރަކާތުން ވެސް މުހިއްމު ކަންކަން، މިސާލަކަށް މި ކަން މިހެން ފާހަގަ ކުރުން، މިސާލަކަށް މި ގެންނަ ހަރަކާތް ރަނގަޅު ގޮތުގައި ގެންނަ ހަރަކާތްތައް ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ލޮލުގެ ހަރަކާތްތަކަށް ބަލާނަމަ، ލޯ މިސާލަކަށް މާ ގިނަ މަރާ ކަމަށް ވާނަމަ، އާ ގޮތެއް އެބަހުރި. މީ ވިސްނަން ޖެހޭ ކަންކަން. އެހެންވީމަ މި ކަންކަން ވިސްނާފަ ރަނގަޅު ގޮތުގަ ވީހާވެސް އެ ނެޗުރަލްކޮށް، ވީހާވެސް އާންމު އުސޫލުގެ ކަންކަން ވާގޮތަށް ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، ދެން އަދި މީގެ އިތުރުން ވެސް ބޮޑީ ލެންގުއޭޖުގަ ހިމެނޭ ކަމެއް ދެން ވަރަށް ނުގޮތަކަށް އަޅުމެން ބައެއް ފަހަރު މިހެން ހާސްވެފަ. ދެން އަޅުގަނޑު ދަންނަވާނީ މީގެން ދޭހަވަނީ ކޯއްޗެއްތޯ؟ މީގެން މި ދޭހަވަނީ މީހާގެ ކޮންފިޑެންސް ނުވަތަ އެ ކުރާ ކަމެއްގެ އެ މީހާގެ އެ ރަނގަޅު ގޮތުގަ ފާމްނެސްއެއް ނުވަތަ ރަނގަޅަށް އެ ކަމުގަ ތެރޭގަ އެ މީހާއަށް އަދި ނޫޅެވޭކަން ނުވަތަ ކަންބޮޑުވެފަ އިންކަން. ކޮންމެ މީހަކަސް އެނގޭ. މީ ރޮކެޓް ސައިންސެއް ނޫން. އެހެންވީމަ ކޮންމެ ދަރިވަރަކުވެސް އެބަ ވިސްނަން ޖެހޭ އެކަހަލަ ހަރަކާތްތަކުން ދުރުވުމަށް. މިހާ މިސާލަކަށް ބޮލުގަ މިހެން އަތްލުން. މީގެން ދޭހަ އެބަ ކޮށްދޭ ވަރަށް ބަލާ މީހުންނަށް، އަޑުއަހާ މީހުންނަށް ވަރަށް އެހެން ކަހަލަ ކަންތައް. އެހެން މިކަހަލަ ކަންތަކުން ދުރުވާންވީ. ދެން ތިޔަ ބޭފުޅުން ދަރިވަރުން ކުރިއަށް ދާންވީ. އެހެން މީ ވަރަށް ފަސޭހަ ކަމެއް. ތިޔަ ދަރިވަރުންނަށް ކާނަލް ސާޔާ އަދި އަލީ އަމީރު އެ ވިދާޅުވި ފަދައިން އެކި ވިދާޅު ދެއްވާ އެކި މައުލޫމާތު އެކި ގޮތްގޮތަށް ވިދާޅުވަމުން ދެއްވާއިރު ވިސްނުމަށް ފަހު އެބޭފުޅުން އެ ދެއްވާ މުހިއްމު އެ ނުކުތާތަކާގެން ކުރިއަށް ވަޑައިގެންނެވީމަ ރަނގަޅު ހުންނާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލާން އިތުރު ކަމެއް. ސްޓީވަން ލޫކަސް، The Art of Public Speaking، އާދެ، އެ ލިޔުންތެރިޔާ ވަރަށް މަޝްހޫރު ފޮތެއްގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. އެ ވިދާޅުވެފަ އިތުރު ކަންތައްތަކެއް. ވާހަކަ ދެއްކު، އެހެން އުސްލޫބުގެ ތެރޭގަ ހަމައެކަނި މި ހިމެނެނީ އަޑު ނުވަތަ މީހާގެ ހަށިގަނޑު ހަރަކާތްތަކެއް ނޫން. އެވެސް އެއްބައި. އުސްލޫބަކީ ވަރަށް ފުޅާ މައުޟޫއެއް. އަދި މީގެ އިތުރުން ފާހަގަކޮށްދޭ ވާހަކަ ދައްކާ ސްޓައިލް، އެހެން އަޑުގެ ސްޓައިލް، ހަށިގަނޑު ހަރަކާތުގެ ސްޓައިލް. ދެން މި ފާހަގަކުރަން އެ ފޮތުގަ ފާހަގަކޮށްފައި އަދި މުހިއްމު އެއް ކަމެއް. ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކިދާނެ އެކި ގޮތްގޮތަށް. މާނަޔަކީ އެ ޑެލިވަރީ ނުވަތަ އެކި ގޮތްގޮތަށް ވާހަކަ ދެއްކުމަށް މާނަޔަކީ މިސާލަކަށް ނޯޓް ހަދާގެން ވާހަކަ ދެއްކުން. ނޯޓް ހަދާގެން. މާނަޔަކީ މުހިއްމު ވާހަކަ ދެއްކުމުގެ މުހިއްމު ކަންތައްތަކަށް އަލިއަޅުވާލުމަށްފަހު ނޯޓް ހަދާގެން ވާހަކަ ދެއްކުން. އެކަން ވެސް އެގޮތަށް ކުރެވިދާނެ. މުޅި އިބާރާތް ވާހަކަ ދައްކާ ލިޔެގެން ވާހަކަ ދެއްކުން. ކޮންމެހެން އަކުރުން އަކުރަށް އަދި އޭގެ ސަބަބުން އިއާދަ ނުކުރެވޭނެ ފަދަ ގެއްލުމެއް ލިބޭނެ ކަމަށް ވާނަމަ، ހަމަ ލިޔެގެން އިބާރާތުން އިބާރާތަށް ބަލާގެން ކިޔުން މައްސަލައެއް ނޫން. އެހެން ނަމަވެސް، އާންމު ހާލަތަށް ލިޔެގެން ވާހަކަ ދެއްކުމުގެ ސަބަބުން އަޑުއަހާ މީހުންނަށް، ބަލާ މީހުންނަށް ވަރަށް އައިބު ގޮތެއް ހުންނާނެ. މުޅި ތަގުރީރު ނުވަތަ މުޅި ވާހަކަ ލިޔެގެން ވާހަކަ ދެއްކުމުން. އޭގެ ސަބަބުން މީހުން ހިތަށް އަރާނެ މި ބަލާގެން މީ ކިޔަނީއޭ އޮތް އެއްޗެއް. ތިމަންނަމެންނަށް ދެން ވަރަށް އައިބު ގޮތެކޭ. މި ނަފްސާނީ ގޮތުން މީތި އަޅުގަނޑު ބެލި ބެލުމުން ދިރާސާ ކުރިއިރު މީ ވާގޮތަކީ، އިންސާނުން އިންސާނުންނާ ވާހަކަ ދައްކާއިރު އެ ގޮތް، އެ ގެންގުޅޭ ގޮތް އެބަ ތަފާތުވޭ މުޅި ގަނޑުގަ ލިޔެގެން ވާހަކަ ދެއްކުން. އެހެންވީމަ، އެ އަޑުންނާ އަޑުން އެބަ އެނގިގެން ދޭ ވަކި ގޮތްތަކެއް، ތަފާތުތަކެއް. އަދި މީގެ އިތުރުން ވެސް އެހެނިހެން ކަންތައްތައް އިބާރާތަށް ބަލާވެސް ޝާއިރީ ގޮތްތަކެއް ބައެއް ފަހަރު ފާހަގަކުރެވެން އަދި މީގެ ސަބަބުން ވަރަށް އައިބު ގޮތެއް ހުންނާނެ. އެހެންވީމަ މި މީހުން ވަރަށް ހިތްހަމަނުޖެހޭނެ ކަމެއް ބައެއް ފަހަރު. އެހެންވީމަ ކޮންމެހެން އަޅުގަނޑު މިދެންނެވި ގޮތަށް އިއާދަ ނުކުރެވޭނެ ފަދަ ގެއްލުމެއް ވަކި ގޮތަކަށް ބަހެއް އިބާރާތެއް ނުވަތަ ވާހަކައެއް ބުނުމުގެ ސަބަބުން ވާކަމަށް ވާނަމަ، ދެވަނަ ކަމަކީ، އަދި މީގެ އިތުރުން ގޯސް ކުށްބަހެއް ބުނެވޭނެ ކަމަށް ބިރު އޮތްނަމަ، ހަމަ މުޅި ތަގުރީރު ލިޔެގެން އެނޫން މިހެން ހާލަތްތަކުގަ ހަމަ ޕޮއިންޓް ހަދާގެން ވާހަކަ ދެއްކުން އެއީ އެންމެ ނަޒަރިއްޔާތަކަށް އަޅުގަނޑު މި ފާހަގަކުރަނީ އެންމެ މީހުން ޝައުގުވެރިވާނެ ގޮތަކަށް. އެ މީހެއްގެ ކަމެއް އެއީ މީހަކު ވާހަކަ ދައްކާނެ. އެހެންވީމަ މި ކަންތައްތަކަށް އަދި ފާހަގަ އަލިއަޅުވާލީމަ އެއީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. އަދި ދެން އަޅުގަނޑު ފަހު ކަމަކަށް ފާހަގަކޮށްލަން އުސްލޫބުގެ ތެރޭގަ ހަމަ ހިމެނޭނެ އެހެން ކަންތައް. މި ހަމަ މިސާލަކަށް ދިވެހިބަހުގެ އެކަޑަމީގެ ރައީސް އަޝްރަފް ވަރަށް ބުރަ މަސައްކަތްތަކެއް ދިވެހިބަހަށް ކުރަމުން ގެންދަވާ ބޭފުޅެއް. ބޭފުޅާ ވިދާޅުވޭ، އުސްލޫބުގެ ތެރޭގަ ބޭފުޅާ ފާހަގަކުރައްވާނެ ކަންތަކެއް އެބަ ވިދާޅުވޭ. އޭގެ ތެރޭގަ ލަފްޒުތައް، އެ ލަފްޒުތައް، އަކުރުތައް، ގަވާއިދު، އެހެންވެ މިސާލަކަށް ލަފްޒުތަކުގެ ތެރޭ ވަކި ލަފްޒުތަކަކަށް ގެތުން. ކެއްސާގެން ވިއްސާގެން ހިނގައްޖޭ ތިމަންނަ. މިހާރު މިސާލަކަށް މިކަހަލަ ގޮތްގޮތަށް އެކި ލަފްޒުތައް ގުޅޭ ލަފްޒުތައް އަތުރާގެން ގަވާއިދާ އެއްގޮތަށް. އެހެންމަ އުސްލޫބުގެ ތެރޭގަ ހިމެނޭ، މިސާލަކަށް އެމީހެއްގެ އައިޑެންޓިޓީގަ ހިމެނިދާ، މިސާލަކަށް ވަކި ވައްތަރެއްގެ ލަފްޒުތައް އެމީހަކު ބޭނުން ކުރުން، ޝާއިރީ ލަފްޒު އެމީހަކު ބޭނުން ކުރަނީ. އެހެންވެއްޖެ އެމީހެއްގެ އައިޑެންޓިޓީއެއް ވާހަކަ ދައްކާ. މީ އިބާރާތް ނުވަތަ ލަފްޒުގެ އުސްލޫބު ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ލަފްޒުތައް އެތުރުން ގަވާއިދު މިކަހަލަ، މިހާރު ގަވާއިދު ތެރޭގަ އެކި ގޮތްގޮތަށް އަޅުމެންނަށް ވާހަކަ ދެކެވޭ. އެހެންނަމަވެސް ގަވާއިދު ތެރޭ، ގަވާއިދު ފާހަގަކުރަން އަޅުމެން ކުށްގޮތެއް އަޅުގަނޑު ވިދާޅެއް ނުވާނެ. އަޅުގަނޑު ދަންނަވާނެ. މިސާލަކަށް. އެހެން މީ ހަމަ ކަނޑައެޅިގެން ހަމަ ސީދާ ދިވެހި ބަހުގެ ގަވާއިދާ ޚިލާފް ކަންތައްތައް. އެހެން މިކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ. މީ ތިމަންނަގެ އުސްލޫބޭ ކިޔާ. އަދި މީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ވަރަށް އުފާވެއްޖެ ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުވީމަ. ވަރަށް ބޮޑަށް އުފާވެއްޖެ ތިބޭފުޅުންނާ އަޅުގަނޑަށް އެނގިފަ ހުރި އެއްޗެއް ހިއްސާކުރުމަކީ. ވަރަށް ބޮޑު އުފަލެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.